पेदा प्रजा संक्षेम अग्नि पोरा गोप पार्टी कांग्रेस अनरावपेट मंडल कांग्रेस नेता पे कोनरावपेट मंडल मंगलपल्ली ग्राम बुधवार रोजन हाथ से हाथ जोड़ो कार्यक्रम में भाग में इंटरत कांग्रेस पार्टी आध्र्यनबो पल संक्षेम पथकाल विवरी राोज कांग्रेस पार्टी आदरी अधिकारा अंदजे सदर्भंग कार्यक्रम में कोनरावपेट मंडल पलूर कांग्रेस नेता कार्यकर्ता हाजर वरंगल डिक्लेरेशन राहुल गांधी लेख कन्याकुमारी काशी रोड को भारत जोड़ो यात्रा बीजेपी वैफल्यम टीआरएस पार्टी वैफल्यम करपत्र कांग्रेस पार्टी रागने सिलीर की ईद रूपये के सिलीर इस्ता रूम लक्ष रूपये रुणमाफी इतना लेने के ईद लक्ष रूपये इस्ता इधर इंदोल राहुल गांधी लेख डबुल बेड्रूम स्फूर्ति मूड वेल किलोमीटर पादयात्र जोड़ कार्यक्रम की उद्देश्यपुर मन सीनन्न गारु मन ऊरी दाँ प्रजा विवरी प्रयत्न अदे रोज भाग में मन ऊर की आव जी अगर की स्वागत पल मुख्य कांग्रेस पार्टी अस्तने रैतुलकु अंडगा उंटदी सिलिंडर चूसिना ये धरलु चूसिना अग्गि मंडुतुन्नायि काबट्टि राहुल गांधी गारी नायकत्वंलो कांग्रेस पार्टी बलोपेतं चेसि रैतुलकु उंडालंटे वंडिदनंटे कांग्रेस पार्टी तप्प ए पार्टी लेदु मुख्यंगा मन नियोजकवर्गंलो ई ऊरु मंगलपल्ले चाला वेनुकबड्डदि रमेश बाबु गारु मा ऊर्नि मोत्तानिकि पट्टिंचुकुंटाडु राहुल ఎలక్షన్‌లో ఆశీర్వాదం గెలిపించి ఈ ఊరుని డెవలప్ చేసుకుందామని कोनरावपेट मंडल मंगलपल्ली ग्राम में हास्य हाथ जोड़ो कार्यक्रम की मुख्य अतिथि अर्जुनगर की अलागे मंडल नायक जिला नायक अंदर की ग्राम नायक कार्यकर्ता अंदर की नायक हृदयपूर्वक नमस्कार ये राहुल गांधी गारु 3500 किलोमीटर काश्मीर नीचे कन्याकुमारी वरकू नड़चिरो दाखिल स्फूर्ति मंडल केन्द्र में मंगलपल्ली ग्राम में गड़प गड़प कांग्रेस पार्टी तस्कान उद्देश्य तो अगर आदिशनगारी आध्र्यन प्रति इंटी कांग्रेस पार्टी प्रभुत्पुर कांग्रेस पार्टी एम चे कार्यक्रम एट्ड संक्षेम पथका तस्कोचि प्रजा अदाट उ गरीबी हट निदा तो आ रोज इंदिरागांधी गार गुड़ गुड़ गुड अंजार आ विषय अगर प्रति गड़प गड़पक त వివరించి చెప్తున్నారు అలాగే ఏదైతే రాబోయే రోజుల్లో అన్నగారిని ఖచ్చితంగా ఈ వేములవాడ గడ్డ మీద ఎమ్మెల్యే గెలిపించుకొని మంగళపల్లి గ్రామం ఎంతైతే ఎట్లయితే ఇంకవాటు పడ్డదని మీరు భావిస్తారో దానికి విరుద్ధంగా ఎక్కువ డెవలప్‌మెంట్ చేసి ఈ ఊర్ని ఆదర్శ గ్రామంగా తీర్చి తీసుకొచ్చే విషయంలో ముందుంటారని చెప్పి నేను కోరుకుంటూ यह अवकाश जय कांग्रेस राहुल गांधी गारी चेसिनटुवंटि पादयात्र काश्मीर टू कन्याकुमारी वारिकि चेसिन पादयात्रकु संघीभावंगा पेद्दलु गौरवनीयुलु मन प्रीतम नायकुलु आदिशिरण गारि आध्वर्यंलो कोनरावपेट मंडल मंगलपल्ली ग्रामानिकि ई रोजु इंटिंटिकि कांप्लेंट पंच कार्यक्रमंलो भागंगा रावडं जरिगिंदि इंदुलो एन्नि चेप्पिना चेयनटुवंटि प्रभुत्वं टीआरएस प्रभुत्वं मन वस्ते मन कांग्रेस प्रभुत्वं वस्ते एं चेस्तदने विधानालतो मन पांपेट द्वारा इंटिंटिकि पंचडं जरुगुतुंदि एप्पुडु एप्पुडु एन्नि अभिवृद्धि पनुलु चेसिना एन्नि अभिवृद्धि जरिगिंदि अंटे मन कांग्रेस प्रभुत्वं चेसिन प्रभुत्वं चेसिंदे कानी टीआरएस प्रभुत्वं चेसिंदि लेदु नेनु ఎంపీటీసీగా మంగళపల్లికి ఉన్నప్పుడు ఎన్నోసార్లు విన్నవించుకోవడం జరిగింది ఎమ్మెల్యే గారు కూడా వినతిపత్రాలు చాలాసార్లు ఈ రోడ్డు విషయంలో ఇవ్వడం జరిగింది అయినా ఒకనాడు కూడా స్పందించిన పాపన పోలేదు రావణపేట సుద్దాల సుద్దాలటు మంగళపల్లి గ్రామాలకు చేసిన పాపన పోవడం లేదు ఈసారైనా ఎన్నిసార్లు ఓడినా గెలిచినా ప్రజల్లో ఉంటూ ప్రజల కష్ట సుఖాల్లో పాల్పంచుకున్నటువంటి మన ప్రీతమ నాయకులు ఆశీర్వాద గారిని ఈసారి గెలిపించుకొని రాష్ట్రంలో
देश में कांग्रेस प्रभुत्नी गलते प्रां समस्या परष्को मन सफलम तपकड़ा आदेश गेलुवाले मेरंदर कल कल कुल मतलब अतीत सीना गार गे प्रयत्न उ कांग्रेस प्रभुत् गेक्चे विधा उपल्ली ग्राम आशय जोड़ो कार्यक्रम कांग्रेस पार्टी मंडल शाख आध्र्यो मंगलपल ग्राम शाख आध्र्यो राहुल गांधी गारी पादयात्र कन्याकुमारी काश्मीर वरकू पादयात्र आ सदर्भंग भारत देश में प्रजक समस्या वो लेख रूप में मरी प्रती गड़पक इवाले लेख रायन जरिए आ लेखनी रोजु मरी प्रती गड़पक इच्छे कार्यक्रम प्रति इंटे कार्यक्रम मंगलपल्ली चयन जरिए प्रधानमंत्री भारतीय जनता पार्टी ब्रस्ट जुमला पार्टी का तैयार वीरु सबका साधन विश्वास गात प्रति इंटी 15 लक्षल रूपये खाता वेस अधिकार उद्योग कल बीजेपी अधिकार पेद बड़ बल वर्ग प्रजल पैना जीएसटी पन्नुलु वेस्तू आखिर की पसिपिल्ललु तागे पाल पैन जीएसटी वेस्तू पन्नुल रूपेण पेट्रोल धरल डीजिल धरल ग्यास सिलिंडर धर 1200 रूपये तक तिनामन टीआरएस पार्टी संबंधी बीआरएस पार्टी का मारी बंदी पोट राक्ष समिति मार्नटुवंटि बीआरएस पार्टी वैफल्यं कूडा करंट चार्जील वेंचिरु बस चार्जील वेंचुतुन्नारु ईरोजु इक्कड इंटिको उद्योगं इस्तामनि चेप्पि निवलेनटुवंटि परिस्थितुल्लो ई रेंडु पार्टीलकु कूडा व्यतिरेकंगा भारत जोडोनु भारतनि एकं चेयडं భారత్లో ఉన్నటువంటి పేద బడుగు బలిన ప్రజల అభివృద్ధి కోసం మళ్ళీ పేదల రాజ్యం రావాలి. గతంలో గరీబ్ గట్టా నిర్ణయం తీసుకుని వచ్చి ఏ విధంగా అయితే పేద ప్రజలకు ఉపయోగపడేటువంటి పథకాలు తీసుకొచ్చింది. ఈరోజు జాతి ఉపాధి హామీ పథకం తీసుకొచ్చింది కాంగ్రెస్ పార్టీ. ఈరోజు బ్యాంకులు జాతీకరణ చేసినటువంటి పేదవాడికి ప్రతి ఒక్కరికి బ్యాంకులో ఖాతా ఉండాలని తీసుకొచ్చింది కాంగ్రెస్ పార్టీ అన్నటువంటి అంశాన్ని ఒకసారి గుర్తు చేస్తూ దాంతోపాటు ఈ 10 సంవత్సరాలుగా అంటే ఇంచుమించు 9 సంవత్సరాలు అవుతుంది రాష్ట్రంలో కేంద్రంలో అటు బీజేపీ టీఆర్ఎస్ బీఆర్ఎస్ వంటి పార్టీలు ప్రజా వ్యతిరేక విధానాలతో మీరు డబుల్ బెడ్రూమ్ ఇస్తామన్నారు ఇవ్వలేరు, ఇంటికో ఉద్యోగం కల్పన చేస్తానన్నారు చేయలేరు, ఈ విధంగా దళితులు 3 ఎకరాల భూమి ఇస్తానన్నారు ఇవ్వలేరు, ఈ విధంగా చెప్పుకుంటూ అనేక అంశాలను ఈరోజు ఈ ప్రభుత్వం విస్మరించింది. కాబట్టి కాంగ్రెస్ పార్టీ చెప్తా ఉంది రాహుల్ గాంధీ గారి నాయకత్వంలో రైతును రారా చేయడానికి కాంగ్రెస్ పార్టీ అధికారం రాగానే 2 లక్షల రూపాయలు రుణమాఫీ చేస్తామని చెప్పిన మాట ఈరోజు వరంగల్ డిక్లరేషన్లో కూడా చెప్పినటువంటి మాటను ఇంద్రమ రైతు భరోసా కింద ఎకరాకు 15,000 రూపాయలు ఇవ్వడం, వ్యవసాయం భూమి లేని వారికి కూడా ఏటా 12,000 రూపాయలు ఇచ్చేటువంటి కార్యక్రమం, పంటలకు ఈరోజు మద్దతు ధర కొనుగోలు చేయాలని చెప్పండి. గతంలో రాజశేఖర్ గారు ముఖ్యమంత్రి ఉన్నప్పుడు జలగ్యం ద్వారా నీళ్లు తీసుకోవాలని చెప్పిన ప్రయత్నం చేసినటువంటి సందర్భం రైతులు పండించినటువంటి పంటలకు మద్దతు ధర కొనుగోలు కేంద్రాలు ప్రారంభించేసింది కూడా రాజశేఖర్ హయాంలో కాంగ్రెస్ పార్టీ. ఈరోజు మేము ఛత్తీస్గఢ్లో రైతులు పండించే ప్రధాన పంట వడ్ల పంటకు క్వింటాల్కి 2500 రూపాయలు కొనుగోలు చేస్తున్నాం చెప్పారు జరిగింది. ఈ రాష్ట్రంలో కూడా కాంగ్రెస్ పార్టీ రాగానే 2500 రూపాయలు క్వింటాల్ కొనుగోలు చేస్తామన్నమాట. డబుల్ బెడ్రూమ్ ఇస్తామని ఇవ్వని ఈ రాష్ట్ర ప్రభుత్వానికి మీ నిరసన వ్యక్తం చేస్తూ కాంగ్రెస్ పార్టీ రాగానే పేదలు ఎవరైతే ఇల్లు కట్టుకుందని ముందుకు వస్తే వాళ్ళకి 5 లక్షల రూపాయలు ఇచ్చేటువంటి కార్యక్రమం, అదేవిధంగా గ్యాస్ సిలిండర్ 1200 రూపాయలు ఉంది దాన్ని 500 రూపాయలకే గ్యాస్ సిలిండర్ ఇచ్చేటువంటి కార్యక్రమాన్ని ఈరోజు రాజస్థాన్లో మరి అశోక్ గెహ్లట్ ముఖ్యమంత్రిని ఇస్తున్నారు. ఆ విధంగా కూడా తెలంగాణలో ఇచ్చేటువంటి కార్యక్రమం ఈరోజు ఈ విధంగా పేద ప్రజల కోసం పేద బడుగు బలి అభివృద్ధి కోసం కాంగ్రెస్ పార్టీ చేసిన కార్యక్రమం కూడా చెప్తూ రాబో రోజుల్లో కాంగ్రెస్ పార్టీని ఆశీర్వదించేపని ఈ ఆశయా జోడు కార్యక్రమంలో మరి ఇల్లు కూడా తిరుగుతుంది. అందులో భాగంగా మంగళపల్లి రావడం జరిగింది. ఈ కార్యక్రమంలో పాల్గొన్నటువంటి ప్రతి ఒక్కరు కూడా పేరు పేరున నేను అభినందనలు తెలియజేస్తా ఉన్నా. రాబో రోజుల్లో పేద ప్రజల పక్షాన పోరాటం చేయాలి. ఈరోజు మంగళపల్లి గ్రామానికి రోడ్డు సౌకర్యంకి ఇబ్బంది ఉందంటుండ్రు. మంగళపల్లి అనేక సమస్యలు పేరుకుపోయినాయి ఉంటారు. ఈ సమస్యలకు పరిష్కారం చేయాలంటే రాష్ట్ర ప్రభుత్వ పనితీరు స్థానిక శాసనసభ్యుడి యొక్క పనితీరును కూడా గమనించమని సందర్భంగా కోరుతూ ఈరోజు కోనరాపేట మండలంలో 3వ పోయిన బ్రిడ్జీలు 2 సంవత్సరాల క్రితం తెగిపోయినాయి. 13-14 ఏళ్ల క్రితం కాంగ్రెస్ పార్టీ నిర్మించినటువంటి 3వ వాగుపోయిన పెంటి వాగుపోయిన కాజువలు కనీసం వాటి నిర్మాణం చేద్దామని ఆలోచన రాలేదు. ఈ కోనరాపేట మండలంలో ఉన్న అనేక సమస్యలు కోనరావుపేటను కోనసీమగా మారుస్తామన్నారు. గోదావరి జిల్లాను తీసుకొచ్చి ఈ ప్రాంత ప్రజలు కాలు కడుగుతామన్నారు. ఏవి గోదావరి జిల్లాలు అంటున్నాం? లచ్చపేట ప్రాజెక్టు ఇంకా పూర్తి కాలే, మలక్పేట ప్రాజెక్టు ఇంకా పూర్తి కాలే. ఆనాడు దివంగత ముఖ్యమంత్రి రాజశేఖర్ గారు ఉన్నప్పుడు 1737 కోట్లు మంజూరు చేసిన మల్యాలు మీ అందరూ కూడా చూశారు. మల్యాలు బహిరంగ సభలు ప్రకటించారు. ఈ మధ్యలో 55,000 ఎకరాలు సాగునీరు ఇచ్చిన చెప్పని గొప్పలు చెప్తున్నాను. పచ్చి అబద్ధాల ఆట మొన్ననే మళ్ళీ ఎన్నికలు వస్తున్నాయి కదా అని చెప్పారు. నేను లెక్కలు తీసిన వ్యవసాయ శాఖ అధికారుల ద్వారా లెక్కలు తీస్తే చెందుర్తులో 13-14 వౌల చిలుకు రైతులు వ్యవసాయం చేస్తున్నారు. 10,000 పై చిలుకు 1,000 రూరల్, గా 2 మండలాలు గోదావరి జిల్లాలో వచ్చినాయి.
వాళ్ళు ఎక్కడ చూసినా 20,000 కంటే మించి కాలువల ద్వారా కాదు, చెరువులు ఉంటే చెరువుల ద్వారా బావుల ద్వారా వ్యవసాయం చేసుకుంటు. కోనరాపేటలో వచ్చిర్రా, గోదావరి జిల్లా కోనరాపేట మండలంకి రాలేవు, అర్బన్ మండలంకి రాలేవు, రుద్రంగి మండలంకి రాలే, కట్లాపూర్ మండలం రాలే, భీమవరం మండలం రాలే, మేడిపల్లి మండలం రాలే. ఈ విధంగా అంటే మసిపూసి మారడికాయ చేసే విధంగా రైతులను ప్రజలు మభ్యపెట్టి మళ్ళీ ఎన్నికలు గెలుపొందాలనుకుంటుంది తప్పు, ఇది సరైనది కాదు. ఇక్కడ 100,000 ఎకరాలు సాగు నిర్వాలని చెప్పిన సంకల్పం ఆనాడు రాజశేఖర్ గారు తీసుకున్నటువంటి సందర్భమే. ఈరోజు వీళ్ళు గెలిచిన వీళ్ళ యొక్క వైఫల్యం వల్లనే ఈరోజు గోదావరి జిల్లాలో ఇంకా కోనరాపేటకు రాలేవన్న మాటను కూడా రైతాంగం గమనించాలని చెప్పని, రాబో రోజుల్లో తప్పనిసరిగా ఈ మరో 8-9 మాసాలు రాష్ట్ర ప్రభుత్వం ఈ పనులు చేస్తే పర్వాలేదు, లేదా కాంగ్రెస్ పార్టీ అధికారం రాగానే గోదావరి జిల్లాను కూడా కోనరాపేట మండలం తీసుకురావడం కోసం కోనరాపేట మండల కేంద్రంలో వీళ్ళ సొంత మండలం జూనియర్ కాలేజీ లేకపోతే కాంగ్రెస్ పార్టీ మీరు తీసుకొచ్చింది, మూలవైన పెండు పెండు బ్రిడ్జీలు కట్టించింది, కస్తూర్బా పాఠశాలలు తీసుకొచ్చింది, ఈ విధంగా చెప్పుకుంటూ అనేక కార్యక్రమాలు చేసినట్టు కూడా కోనరాపేట మండల ప్రజలు గమనించాలని చెప్పి సందర్భంగా విజ్ఞప్తి చేస్తా ఉన్నాను.